พี่น้อง มาลัยน้องพิมพ์ พิมรดา ตอนนี้ ป๊าด พวงบักใหญ่แดงจึ่งขึ่ง บ่มีแต่สีแดง สีม่วง สีเทาก็มี พวงบักใหญ่ส่ำฝาเฮือนนี่ล่ะ โพดโพบักโมบักแตง พี่น้องเอ๋ย ไปแสดงเวิร์กพอยต์นั่นกะ 300,000 ไปแสดงชลบุรีนั่นกะ 200,000 ป๊าด หลายหลายจนว่า มีคนเว้า มีคนว่า มาลัยทิพย์บ่ มาลัยทิพย์บ่ แม่นของแท้บ่นี่ แม่นของแท้บ่เนี่ย หรือว่าเอามาตั๋วหลอกต้ม เอาคารมมาเว้าอ่อย พะนะว่านั่นน่ะ พากันเว้าว่าเป็นมาลัยทิพย์ พะนะว่านั่นน่ะ อุ๊ย คันมาลัยทิพย์นั่น เฮือนเป็นหลังนั่นก็เฮือนทิพย์ เฮือนขี้เป่าตั๋วซั่นน่ะ อันนี้ ธ.ก.ส. ลาวหอบเงินก้อนโอโยไปใช้ให้หนี้ให้ครอบครัวลาว หนี้ ธ.ก.ส. เป็นล้านนั่นน่ะ ก็ใช้หนี้แบบทิพย์ๆ สติคัสนา อุ้ย จั่งคิดออกเว้าคิดออกว่า คันมาลัยทิพย์ละมันสิสร้างบ้านได้ติ แบงก์กาโม่นายช่างเขาสิเอาบ่ คันมาลัยทิพย์มันสิไปใช้หนี้ ธ.ก.ส. ได้ติ นายธนาคารเขาสิเอาบ่ เงินกาโม่นั่นน่ะ จั่งคิดออกเว้าคิดออกว่าแท้ เอ้ย ช่างเป็นแท้ สำมายากนำเขาปานนั้นเนาะเฮ้ย มาลัยหลายๆ จนว่าเป็นกระแสดราม่า เว้าพื้นเพลงพิมรดานี่เป็นเจ้าแม่ดราม่า ดราม่ารองมาจากแม่แพรวพราวแสงทอง วงนี้แพรวพราวยืนหนึ่ง เพลงพิมรดายืนสอง เว้าเรื่องดราม่านี่นะ ช่วงนี้มาว่าลาวมาลัยทิพย์ มาลัยทิพย์ มาลัยของปลอม จนว่าลาวก็เลยได้มาโพสต์ว่า คำกับมาลัยทิพย์ สองคำกับมาลัยทิพย์ เบิดแนวสิเว้าให้แล้วบ่น้อ อยู่ไผอยู่มันซะจ้า พื้นที่ไผพื้นที่มันดีกว่า บ่ฮักบ่ชอบเลื่อนผ่านเลย อย่าพิมพ์มาด่าอะไรหนูเลย หนูบ่เคยเว้าร้ายให้ผู้ใดนะคะทุกคน อย่าว่าหนูเลย หนูบ่ได้ไปด่าให้ผู้ใดอะไรทำไมทั้งสิ้น คำกับมาลัยทิพย์ สองคำกับมาลัยทิพย์ รู้ตนชาติแน่ถอน รู้ตนชาติหนูแน่ถอน เห็นว่ากระไดเนาะเฮ้ย กะสิมาลัยอีหลีนั่นตั๋ว แล้วก็มาโพสต์ว่า ก่อนหน้านี้เนาะ ก่อนช่วงได้มาลัย แล้วก็โพสต์ว่า มื้อนี้หนูดีใจมากๆค่ะ ที่ยังมีพ่อๆแม่ๆ เอฟซี ที่คอยให้กำลังใจ ขอบคุณมาลัยจากบ้านฮักเพลง 300,000 บาท ขอบคุณแม่โกน้อยด้วยนะคะ หนูดีใจจนฮ้องไห้ พะนะว่า ของแม่โกน้อยละหลาย บ่แม่น 200,000 กว่าพุ้นติพี่น้อง โอ้ยเนาะเฮ้ย ได้หลายก็มีคนเว้า มีคนว่าให้ มาลัยทิพย์บ่ มาลัยทิพย์บ่ พะนะว่านั่นน่ะ เฮ้ย คันบ่ฮักก็คือความละว่าล่ะ ต่างคนต่างอยู่ เลื่อนผ่านค่ะ คนมาพิมพ์ว่าก็ว่าอีหลี มาลัยทิพย์ติ ยังมีคนให้อยู่บ่ ว่าซั่นว่านั่นน่ะ โอ้ย ก็สิมีคนให้อยู่นั่นล่ะ บางคนก็ว่าเสียงจั่งซี้ก็มีคนก็ให้มาลัยอยู่ติ บางคนที่ให้น้องเพลงน่ะ เขาให้ด้วยใจรัก เขาให้ด้วยความรู้สึกเสน่หานั่นน่ะ ลางเทื่อคนเสียงดีให้ตายก็บ่มีคนให้มาลัยก็มี เขาเจ้าฮักน่ะ จั่งใดเขาเจ้าก็ฮักน่ะ เข้าใจบ่ คำว่าฮักน่ะมันอธิบายยาก ไผว่าซั่วข้อยก็ว่าดี ไผว่าผักชีข้อยก็ว่าผักบั่ว ไผว่าขี้กัวก็ว่า ข้อยก็ว่าทองคำ เพราะว่าเป็นลูกของข้อย ข้อยได้ฮักแล้ว เข้าใจบ่คะ คันเจ้าบ่ฮักเจ้าก็ไปทางอื่น ต่างคนต่างอยู่จ้ะ อย่ามากวนเขา พื้นที่ไผพื้นที่มัน ตามน้องละว่านั่นล่ะ เพลงพิมรดาฝากมา จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ